ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ NMD Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါတယ်။ကျွန်တော်ရဲ့ Channel လေးကနေစိတ်ဝင်စားစရာကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးလျက်ရှိပါတယ်။ဒီကနေ့မှာတော့ပရိသတ်ကြီးတို့နားဆင်နိုင်ဖို့အတွက်စာရေးသူဂျင်မီရေးသားထားတဲ့စက်တင်ဘာ၂ရက်နေ့ဆိုတဲ့ပရလောကဇာတ်လမ်းတူလေးကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ရှင်။တရေညရဲ့တကောင်ရံချင်းတိတ်ဆိတ်ပြီးတော့ခြောက်ခြားဝဲကောင်းတဲ့တောဟုတ်ကြီးရဲ့မှာလူတယောက်ကတစုံတခုသူ့နောက်ကနေလိုက်လာတယ်လို့ထိတ်လန့်စွာနဲ့အသေးအတန်ပြေးလွှားနေတောဆက်နောက်ရောက်တော့သူရဲ့အထက်ကောင်းကင်တက်တက်မှာငှက်ဆူးထိုးတဲ့အရာကြောင်ရွံစိတ်ကိုအမြင့်ဆုံးရှောင်းထိတွန်းပို့လိုက်တယ်လို့မျိုးတကူလုံးလေးဇောချွေးပြန်ပြီးတော့အမြင့်အာယုန်တွေကလည်းမသေးကွဲဝိုးတော့ဝါနဲ့တောဆက်ရဲ့အဆုံးကားလမ်းမကြီးပေါ်ကိုဖြတ်ပြီးတစ်ဖက်မှာလည်းလူရှင်းတဲ့ highway ကားလမ်းပေါ်မှာအရှိန်ပြင်းစွာမောင်းနေလာတဲ့ကုန်တင်ကားကြီးဟဲ့လေငါတော့ပြင်းလာပြီကွာပြင်းလာပဲကွာဂိမ်းစော့ဘောမင်းရလေမစော့ကြင်မအောင်မိုးကြီးဟာဂိမ်းစော့တော့လေခဏပဲကွာပြီးရင်ပြင်းဖို့ကောင်းတာပဲအဲ့တော့မင်းကဘာလုပ်ချင်လို့လဲအေးအဲ့ဒါပဲငါစဉ်းစားနေတာကြော်မျိုးရငါတို့ခီးလေးပါလိမ့်များထွက်ရင်ကောင်းမလားလို့လေလာပြန်ပြီလားဒီခီးကထွက်လဲထွက်နိုင်လို့နဲအေးလေကွာမင်းရလေမြန်မာပြည်တပြည်လုံးလဲနှံ့နေပြီငါတို့၃ယောက်မရောက်ဘူးတဲ့နေရာဆိုတာလေခက်ရှားရှားရေမြန်မာနိုင်ငံအကျယ်ကြီးပါကွာကျင်းနေတာမင်းရဲ့မျက်စိကွာဟဲ့အောင်ရောက်နေမင်းစကားပြောရင်ငါမျက်စိကိုလည်းလာမထိခိုက်နဲ့နော်ငါဘာငါမေးရမင်းကိုဘာလုပ်နေလို့လဲကွာစရပါကြုံမျိုးရမင်းကလေမျက်စိဆိုရင်အထီကိုမခံဘူးဟဲ့အောင်နေခဏငါဖေစီကဖုန်းဝင်လာလို့ဟယ်လိုဖေအေးတာမင်းဘယ်မှာလဲကွာကျွန်တော်ကိုပိုကြီးတို့ရဲ့ဆိုင်မှာလပိတောက်နေတာဖေရဲ့အေးအေးစစောပြန်လာခဲ့နော်မင်းမနှက်ကြရင်မင်းဖိုးစီကိုသွားရမယ်อ๋อพี่อ่ะเลยดีสนับปกกูไปหล่นๆเนี่ยเว้ยมีไม่ရှိบาไม่ရှိเนี่ยพิ้นเสียไม่ตั้วจิมาอูพี่อ่ะเฮ้กาเมบ้ามาชาชิมนี่เนี่ยไม่ตั้วลงไม่อยากคูอ่ะเมอูลีอู้เหงเปี่ยวนี่โหลเด้ไอ้เปียมลา2เย่ရှိบีโหลပြောเด้เมไล่ตั้วมาชาเมอู้เหงสุดาจนเงเงเดียจนโอทิ้งลาเด้จนโออะยันฉิเดอภิเยญีบาอะคูอู้เหงเปี่ยวนี่เด้สุดาเลยไม่ตั้วจินเนี่ยเนี่ยเอาตั้วย่าတော့มาบ่เอ้อล่ะเนี่ยเว้ยเฮ้กาခကြီးကတော့ပြောရင်းဆိုရင်လည်းပေါ်လာပြီကွ။အေးဘယ်ဟုံတော့ကွ။ဘာကိစ္စလဲ။ငါဦးလေးဦးငယ်ပြောက်လို့တဲ့။အဲ့ဒါအဖိုးနေတဲ့ရွာကိုလိုက်သွားအောင်မား။မင်းအဖေကမသွားအောင်လားကွ။အဖေနဲ့ဘူကတဲ့မမတဲ့ရကွ။သူတို့သားဖတွေကလည်းအဲ့ဒီလိုပဲကြီးမလေးတယောက်နဲ့တယောက်ကောက်နေကြတာ။ငါလည်းလိုက်ခဲ့မယ်ကွ။မိုးကြီးမင်းရောလိုက်မလား။အေးကွ။ငါလည်းလိုက်မယ်။အေးအေးဒါဆိုရင်ငါတို့အခုညဆော့ဆော့ပြန်ကြမယ်လေ။အဖေကမနဲ့ပြန်မနဲ့သွားခိုင်းနေရ။အေးတော့မနဲ့ကြရင်ငါရဲ့အိမ်မှာပဲလူစုပြီးတော့သွားကြမယ်။အေးကောင်းတယ်ဒါဆိုရင်ငါတို့ပြန်ကြတော့မယ်ကွာ။ကျွန်တော်တို့တငယ်ချင်း၃ယောက်အဖိုးနေထိုင်ရာရွာကိုမနဲ့၆နာရီကလေးကကုန်းတတန်ရီတတန်နဲ့ခရီးထွက်လာခဲ့လိုက်တာ။နာယိုကြည့်ရော၇နာရီအောင်ထိုးနေပြီ။ကားလမ်းမကြီးဘေးတနေရာကိုရောက်တော့ကျွန်တော်ကားစပယ်ယာကိုရက်ပေးဖို့ပြောရင်ကျွန်တော်တို့၃ယောက်ကားပေါ်ကနေစဉ်ကြံခဲ့လိုက်တယ်။ဟဲ့အောင်ရောက်နေမေဘာစင်းလောက်တာလဲကွာ။ရောက်ပြီလေကွာ။ဟေးကျွန်တော်ရဲ့စကားကြောင့်မိုးကြီးနဲ့ကြော်မျိုးကဘေးပဝင်ခြင်းကိုတစ်ချက်အကဲခတ်ကြည့်ပြီးတော့မင်းငါတို့နောက်နေရလားမင်းကြံခဲ့တာအဝေးပြေးလမ်းမကြီးရဲ့ဘေးမှာနော်အိမ်နဲ့တူတာဘာတစ်ခုမှမတွေ့ဘူးလူနဲ့တူတာလည်းတရားမှမတွေ့ဘူးဘာလို့ရောက်ပြီလို့ပြောနေရလဲအေးလေကွာရောင်ကြီးကမင်းမနောက်နဲ့နော်ဟဲ့အာငါကမင်းတို့ဘာလို့နောက်ရမှာလဲကွာစင်းရမှာလေငါတို့ဒီရပဲစင်းရမှာကွာဒီတော့ကနေဖြစ်ရင်ပူနီးလို့လေအဲအကြောင်းကစဉ်းကြံခဲ့တာအဲ့တော့လေကြုံရင်ရွာရောက်ပြီကွာမင်းတို့ကလေရောင်နီရောင်မင်းတော်တော်ရှည်ရဲ့ကောင်ပဲလမ်းတိုင်းတော့တော့ဘာဖြစ်လို့လဲကွာအေးလမ်းတိုင်းတော့လို့ကတော့လေမနဲ့မိုးလေးမှရောက်လိမ့်မယ်ခြေချင်းပဲရှောက်ရမှာအဲ့လမ်းကလေဘာမှသွားလို့မရဘူးကွာလမ်းပဲရှောက်ရမှာကားဝင်မရတာကြီးလေမင်းတို့ဘယ်လိုသွားမှာလဲဒါဆိုဒီရဲ့တော့ကနီးရပေါ့နော်အေးဟုတ်တယ်လာလာသွားကြမယ်ရှေးမနေကြနဲ့ငါနောက်ကနေသာလိုက်ခဲ့ကြဟဲ့အောင်ဟုတ်ပါမလားရောင်နေရဲ့ငါတို့မှလည်းဖုံးမိလေးပဲပါတာဓာတ်မီလည်းပါတာမဟုတ်ဘူးအေးလေကွာဟုတ်ပါပြီးတော့မင်းရဲ့တောဦးကလည်းဘလောက်ရှည်မှန်းမသိဘလောက်နဲ့မှန်းမသိလမ်းလည်းမတွေ့မတော်လို့အကောင်ကြီးပါရင်နဲ့တွေ့မှအကောင်ကြီးကတော်သေးရဲ့မိုးကြီးကတရေတွေပါရင်များအဲ့ဒီချိန်မှာဝုန်းကနေဆိုပြီးအတန်ကြားအောင်ကြော်မျိုးဟာကြောက်အားပို့သွားတယ်ဟာဘာဖြစ်တာရောကြော်မျိုးရတိတ်ကိုင်းကျိုးကြတာပါမင်းဆိုဒီမှာလဲနော်ကြောက်တက်လိုက်တာလာလာငါနောက်ကနေလိုက်ခဲ့ကြဒီကောင်လေးကြောက်မယ်ဆိုရင်လည်းကြောက်ချင်စရာပါ
จะนอนเลยโหฉันจะเข้ากาตาที่ยาวชาวภูเก็ตอะวะแต่ตอนจะเข้าไปที่ดอกกาพี่ตัวยังนี่เลยสุราอภิเผยพี่ลูกตาตียาระแต่ข้ามาเลยไอ้เรื่องนี้ตัวบุรามาเข้าบุเจ้ากาเที่ยววิ่งเลยเลยปู่พี่ก็จ้าเสียกังเลยเลยบ้าไปจะนอนรู้ต้องยังยังแต่งกันเลยพี่ก็จะชาลูดันตุดันแต่คู่มาไม่ใจอะไปเนี่ยจะขาดลีซ่ารอดอกกาจะชูชาวเนี่ยหัวใจเนี่ยแต่งเลยเนี่ยจะชาเอากองพลังแต่งอยู่ตาจ้าหนีอะไรชาวนี้ ไม่หาเขาบ้ามาละกว่าอารู้เช่าแล้วแต่นายเล่าชีวีพออะไรกงโนไหมอ๋อเขาบ้าเรื่องสุกว่าเช่าดอกไหมเช่าแต่เช่าเสมากว่าพี่เอ๋ไม่ถามพี่เอ๋ยาระจะโนอะไรที่เกี่ยวสุยิงสาพิวลาวีที่เอ๋เล่นที่เอ๋ขี้ยาตัวบุรามาเขาดอกเฉยใจเลยสุยิงนาเลยเลยบ้าไหมเล่นเป็นมาละแล้วเจ้าจะไปขยันอะไรเนี่ยปออภิพี่เอ๋รอลิซังอัมเนี่ยเล่าเช่าเองเช่าเจ๋อหรือพี่เอ๋ อากูจะเช่าหน้าเลยจ้ะแต่นายจะเล่าชีวีสุรสิ่งที่มาตะคุกุมยามานี่ตลอดปอที่รู้เนี่ยเสียเช่าเลยก็มีตะคุกุพี่จะไปมาหรอกางเกงอันนี้ลายอย่างกูมีลายเช่าเลยลายอย่างเงี้ยกูยินเนี่ยไปเจ้ากูอันนู้นลายอันนี้กูพี่เอามามีอะไรกูพี่เอจะไปมาหรอจะนอนรู้ตัวไหมอ่ะพูดในใจอย่างเจ้าจะมีลายเช่าเลยให้ก่อนเลยโอ้มาจุ๊ยละเอลี่ยาวไปตัวที่เราพอเช่าเนี่ยเช่าที่ลูกมาเฮ้ยนี่ งานที่นี่อาหมาเป็นเลี้ยงชาบุตรสี่คนนี่อ่ะสั่งเลี้ยงเช่าเช่นเอาตะกูลงเลยใกล้แค่ไหนบีกว่าอีกว่าง่ายเอาไปดูตะกูลงน้องชิงนี่บีอีบ้ากว่าเมนูอะไรไม่ใหม่เลยจ้าเนี่ยบีโฮเช่ส่วนเช่าบ้าบีอีกว่าที่เราเนี่ยบีจะนอนรัวกินเพียงใจอยู่เพียบเดียวชวนให้เราเวียนเข่าเลยเช่นอย่างยากูนายปู่แม่ได้ส่วนยี่ที่เช่นไม่จ้าตีเลยชัวอะคือเราที่ว่าแล้วว่าอาจจะแต่เอามาจ้าเอาลูกได้สิ่งยิ่งแต่นี้เช่านี้ เฮ้ไม่อ่ะหูกองหูบ้ามลากว่าเฮ้เบาลงกว่าซอยสีที่ได้สิ่งนี้ไปตีว่าล้อเลยมองไม่เห็นอะไรเลยลูกเนี่ยดูอะไรแต่ยังมาไม่เจอเอ๋เลยให้กันเลยมาเข้ามาเลยอ่ะงานรู้แล้วมาไปอ่ะคุณจะขายจ้าบุญเจ้าว่ารู้บารมีอันเช่าหน้าลำตีอยู่เนาะอากว่าเมนูกันเนี่ยเลยมาเข้าใจไหมพี่เอ๋เสมาเนี่ยตีว่าบ้ากว่างานตีไปเลยตีใจตีว่าไปให้ก่อน จีโร่เนาะคุยเรื่องอุนี่เลยจีเร่เล่าบางกว่าฉันว่าเลยจะพี่พี่ในจังเลยเช้าหน้าเลยจ้าอพูรู้เองสิยาวเตะทีที่เอามาไม่จุดเลยเองใจเองใจมาเลยมีทุนทายเลยเองไม่ใช่อากงได้ใส่เบียร์คุยอยู่ตั้งอาเรือดูแต่ช้าแต่ไม่ใจเอาอพูยอพูจะเนาะอพูรู้เองสิวเช้าลูกเช้าวันนี้แล้วเอาไปไหมเทมาที่เอากามาเปลี่ยนทุนแต่ไม่ใจเอา เองจะกล่าวเรื่องเช่นจะกล่าวเรื่องป่วยนี่เปล่าป่วยจริงก็งงว่าอ้าวมันช้าใจคุยดีอะไรเดาเช้ากูอุนิโรมาเว่ตอนนี้จะโน้ตเว่ให้เอาหนิเขาโดนเขาตีหัวกว่าที่เช่นที่ลูกที่เอามาเลยไม่จุดแต่ว่าเราอะไรได้สิ่งนี้หาสูรงาเราเนี่ยเจ้าหน้าตัวเว่เอ๋มีอะไรเจ้าหนิงาเราตีบ้างถ้าโดนไม่กว่าอ๋อนี่บ้างกว่างาเราช่วยเนี่ยเนี่ยเช้าจี้อ่ะ ต้องยังตาปูปูแกแกในเสียงเช่าไรช่วยส่งไปกูเช่าจอมีเจ้าดีเนี่ยจูอังวยจะลูลูช่วยนี่เราจุยไรใช่ปีรอมีเจ้าดีเอพี่อาลูเอจีให้เขายังนี่โฮมาจุยละยิบปูซอนนี่จ้าละมันติวโฮเดนี่อ่ะยิบปูซอนนี่อะไรนี่เสียงยังแกพวารีอะไรมีเจ้าเนี่ยจูแค่นี่จ้าวิโอวิแค่นี่จ้าอะไรละมันติวเนาะเมนูนักเก่าเปียวมางาตัดที่อะไรอ่ะพี่อาเปียวบุเร ที่เป็นจุดมาไอ้ลูกใจวารุตุรกีวารุสุราชีเตเจเร่งารุแล้วมาปีรอมยันชวามาเช่าลาลาลามติอยู่เนาะอเมริกาเก็บว่าพี่เก็บว่าตาเราไล่ลามียามาวินเนตูบาร์เร่เปียวสุสุเนมวยเดียวการ์โรงูชาไล่จอยจอมยูอาเล่ดูรีเดซเซตองบิโอตีบ่าเป้าชาไล่จอยจันนอรุต้องยาวตาไอ้ยันลูโอจิอาจันนอรุกูมันมีเกณฑ์ทับพี่โบจวนซีดันขับพ่อพ่อเนอหน้ากูเปลี่ยนเล่เล่เช่เฮ้ อเมริกาเฮ้ยอ๋อนี่เลยแต่ใจอะไปกูจะนอนรู้ต้องยาวเปลี่ยนทุกสิ่งเลยจ้ะชัวร์แล้วพี่ที่เป็นจีอามากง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 เนี่ยชัวร์แล้วเลยลุยเดียวเนี่ยนายยาเมย์พี่อ๋อจะเป็นชีวิตพาราชาพี่อ๋อจะนอนรู้สิยาไปกูจะยืนช่วยในลานี้จะนอนรู้ต้องยาวกาเลยดูเรื่องพี่อ๋อแต่น้ำมาชัวร์นายไปเนี่ยอันนี้จะยืนช่วยลานี้ใช่สิโอตาเนี่ยจะมาแค่จะจังจีนี่ใจจะพี่พี่ลานี้จะนอนรู้ต้องยาวเอ็นเอาเช้าจ้ะลุลี ไม่อะยาวนี่โมล่ะพี่เหรอเฮ้ยก็ยาวนี่แต่ยังไม่แน่ไม่ตีนี่เองกว่านี่จะมาเอาโมยเอง
Moyo Pobio, Fomine, Elia Jao, now Dubio, Nanao, Tozi Lima. Ha? A bo, a boya, Mai made you bow in love your tolera, Levia. Oh, a podonia, Ligue, Lulie. Nana, Barile. O many Nima Boba. Papillo, Gongo in Pienia. Tin de Talo Cana Nida. Jaria, Luliao. A Lu A Mali. Dasu, she are meet out in a luozia. Shua darine, a lu ain't liqua. Ha, these, gong yo ya. Eline yaro, genoru don yada, a poe ayo light dabio, she mutu to me saga, kay ben arada. A posi sin beta in the yamabe, don yada, ape your dark eye. Not a name manaku shout door. Manasa sabi, ain't she good yama, genoru don yane a pune. Unge del dore kisao, pure pizza. Sab yore ya, a poa. Digong Biao Dora le gong mare gua. Gay, genie, da bari, belong to like jadale. Ah, a poa le. A poa malay ne, lulie. Me unge a ba, ma let's all teach or dinam hobu. Luji or jelly lulu, a chow lulu. Be or a jacalit a nyam yane. Shwaria do re like shame, so in a, ma shaka mamma hobu. Biao yin de dwine. Now, me be a bossy bossy lo ma solo da. Pose a jang jara. Tin tiao dora e, ngatino, lean out de pari, lai dora le pits in piamabo. Ah, a poane, me ma kudara lo bada. Ah, me badi lo roga, me uli ungea, me ma jumam hobu, qua linuma, linuma. Ki tamaro abai, piamaro sharo mabo, mashabeni lo bepimalea. Tane unge ma pianke, bedame lo biodale. Nauro ba, mamma biodao, da kuro si e. Shuaria punyu, bioraro. The mad town is jeppling, I'm bio. Shuabia, doll tail, windara, tree like day, little biora, be. Any doll tail, windara, tiara, shuaria, duya, limisha jaula. Padua, lisha, emale, qua. Digawali, hozo in diao dega. Any doll tail, wind be me. Ariani, lino, like bio, the tatania, doni, roma, bo, qua. Now bio, a doga, doyon luba, duma, doera, mobu. Palo, levia. Eh, do, Tema. As ye are the tea me dasu near ten zane, ain't she, eh, qua? Eh, ma, the tea ye do me my. Do ye, darling, don't yaw ye need darly? The nee, the coat of Naria, may ma pitu, holding who are pubio. Dami, dava, don't yaw slow, that be like darly. Eh, dea, a ye, aina, a ye tena, dore do so, a mere talka yare, eh, qua. The chosen, you ba, you dora. To do chapule, countalo, the nawle, countaway, no? Eh, as I'm Luria, but do my domishae jowly. Maro shabu say go, Makura. But do my mishae, Nibia, General Dwashame. Unge, any angel bio, the cuckoo pinny villa matiu, the lash in the la diano, Dwashayame. Eh, Minua, Lule, Lunge, keeping ya dead race or sound ya shang ya needle, diama bo, Dwazin the basso in the Dwaja bo. Genoada, Dome, Pionia. คนนี้เอาเงินมาเอาจีไรโตเดียวมาเงินนำมาก่อนแต่เนี่ยจะโน้ไปให้เขาหนิไม่โน้มาได้ลูกไม่ใช่เอาน้องลูกเปล่าไรดีแต่เนี่ยไปพิจารณาชี้อายุพิจารณาเบี้ยอากงนี่เรื่องฟงนี่เรื่องทักเองก็แต่มีต้องสั่งได้ไอ้เท่ๆไรใจฟงอ่ะมาทักให้ลูกเลยไม่ใช่เอาลีอาตัวมัวเลยพามาไม่ใช่สุรจะโน้ต้องยาวตาเนี่ยหนีลีน่าอีหล่อชัวร์ยันหนีทรัพย์เบี้ยชัวร์เบี้ยโตเทวิงเกจ้าเลยสกัดเบี้ยเบี้ยเนี่ยอาพามาเบี้ยเฉยอยู่ไรช้าเ
ตัวเทมุลูเนี่ยไงมาซาพิวเนี่ยวิชาวนี้งารูขนาดไหนอ่ะกว่าฮู้เดียวเหรอขนาดไหนจ้าเมื่อเช้าดีเลยยาวเนี่ยวิกว่าเมนูอะไรยังก็มาลงอะไรเชฟเจเน่แล้วไม่โดนเราเข้าตัวเขาเปลี่ยนเช้าเนี่ยก่อนเนี่ยฮ่าดูมันละกว่าหัวมาแล้วเช้าเนี่ยหงายดิ่งเนี่ยมีสีสันจุลุจ่าเอกว่าที่มาโดนจีเลยกว่าไปหาการูอะตัวไงอะมาเลยแต่ยังไม่จุล ฮะเฮ้ยเอาไหมไอ้ลูกมาเปลี่ยวอย่างกว่าตอนเรียนตอนเที่ยงสักก้าวเส้นจะย่าเลยเมนูน้ำไม่สวยเลยน่าจะรับบ่ฉันนั่งรู้ตรงยาวโจ้เทียเป็นจะเป็นเอามาทายนายจ้าเปียวตอนเรียนตอนเที่ยงสักก้าวเปียวจะไหนเปียวลูกไม่ชอบกว่าน้าปีปูสุราดีเนียสเตมันในยันนี่แต่ยังยากกว่าเฮ้ยไปรู้แต่ยังยากเลยกว่าเอ้ยงานเปียวยังไม่กว่างานเลยพับบุระสเตมันในยันนี่อ่ะดีนี่บ่เนาะดีนี่อ่ะแต่ยังยากเลย
ดีเนี่ยดีเนี่ยมาเมียกับบ้านเนี่ยลูดากับบ้านอู้เสด็จเดินเว้นเป้าเย่กับบ้านอย่าป่วยเนี่ยกว่าแต่ช่วงอยู่ซาจาร์เลยเช้ามาเมียเมียกับบ้านอู้ตะก้าวเพื่อนไปเปล่าดีเดียร์รอลูดาเรียลูเป้พิสิรินเนี่ยจะยังแค่เรื่อยๆมีตาสุรีเอจะยังมีอยู่ลักขันบุขึ้นอยู่เรื่อยๆจ้าเลยน้าพี่อ๋อย่าไปดีมาแต่เป็นเนี่ยเอาเลยมันเดือดเดือดลู เต้เป็นเนี่ยแล้วนี่ประมาณจะดูทวีมีดามอยู่เลยมาเล่าติงกว่าฮะชาวนี่อารมณ์กูใจเนี่ยเต้เป็นเยอะเอาเนาะอ่าเมียเลยสบายดีกว่าคุ้มมาเช่าในเราไม่ทูดิวมาเสพยาไหมเนาะไอ้ลูกจะดูยี่ปารีทวีมีลูกตัวตัวสี่เนาะจีเจ้าเป้าเกว่ามาไม่รู้สินาจีดิไม่รู้จะดูในทวีใจมั้งล่ะฮ่าใจมั้งล่ะกว่างาลาทวีดูอะไรนี่ยินดีจีอภิปรายอยู่ใช่เปล่ามาเออไอ้ลูกเวลี ตัวอะไรในยิ่งใหญ่มาไม่เข้าปุ๊บก็ไปช่วยตัวเลยไม่กว่าน้าบีดีลูกย่ามามีเพื่อเจ้าค่ะพยายามไหนมีทุนอาพี่พี่มีดาวกูใส่ไปอยู่จีรามีพี่พี่มันเล่าเช้าตัวเงยมีจ้าในลารามุลูมีอาตัวนี้อาเบลีที่ลูกตัวยิ่งย่ามากูว่าแกในนี่ลูกมีรายชาบิสุบาสุแต่หันไปเจ้ามาพี่อาเนี่ยกว่าเจ้าเอหัวตนาบาร์เรสุบิโอเมนูขึ้นลูกไปมามาเข้าปุ๊บปูเช้ามาแล้วตะคุว่าทุสันเนี่ยมวยในชาเกย์ตีจ้าบีตีเด็กเลยนี่ อ๋อปูมีเนี่ยสิอะไรปูสุราเนี่ยตะเกียงตะเชนสุราลีชูนามิโอริมันเล่ามีสิเนี่ยปอตัวนี้เนี่ยมาตะเชนเลยมั่งใจกี่ด่าเลยมั่งใจที่เราอนุพยัญญาวัฒนาปารีวัฒนาเชนตะเย่ในจุ่ยหัวฮาร์โมนีบาลายเห็นไรมาปูสุยนอกว่าที่ตัวเรียลูเราไล่บีโอกาบยาลิงเลยไหมกว่าเอ้าสติมาลานเนี่ยนี่ตะเย่ยี่ยาพี่เจดีเนี่ยยี่สองยี่สองยี่นี่ไปเลยงาเลยตุ้มยี่ด่าพะบูราไปกว่า ไม่เปล่ากามางารู้เราอันนี้ทำไม่ได้สินะกว่าอีหลีเข้าปะไม่เปล่ามาเปล่าในรุ่นนี้มันนำมาตีเราอู้กว่าน้องนี่มาเปล่าเลยใช่ตาเนี่ยทีนี้เนี่ยมาที่เจ้าหนูเปล่าอะไรกว่าไม่อะไรฮ่าไม่เปล่าลูกยามมาละกว่าไม่เปล่าไอ้เมนูเป็นเสียดีอ่ะยี่นี่มาไม่เข้าบุรีท้าวเช้าจิ๋วไม่เข้าใจเปล่านี่มาปูสู้กันมาบ่กว่าเอ๊ะท้าวเราว่าท้าวอะไรตัวมาเลยมาในวิ่งงารู้เปล่าฮะฮะเฮ้ก้าเปล่าลูกเปล่ามาละกว่า งารู้เงี้ยลาชาไม่ด้วยมันเสียมันเปลี่ยนเอาเฉยๆจีเอ๋น้องนี่กูยังปูสู้มาสู้รู้แล้วทีนี้ย่าเรียนเจริญละไม่เปลี่ยนเสียชามีไม่มาทำไม่เปลี่ยนเจริญอ่ะงาเดียวที่เราไม่เปลี่ยนเอวเลยกว่าจะมีงาเนี่ยไล่เปลี่ยนมาละไม่ไล่กูโมจีไม่เนี่ยไล่ยาเราปูสู้มางารู้ยาวนี่เนี่ยเป็นนี่เกมไหมเมนูอะไรกว่างาเจ้าลูกว่ากว่าเจ้าเลยแจ้งแก่กว่างารู้เราตัวบีอ่ะให้กันเลยนี่ยองเลยงาเอาสองจ้าเอา จะนอนรู้เสียชาวไลน์เนี่ยเชียร์เซนายทูนี่บีจะมีจะทูทูเนี่ยเสียชาใจแต่เนี่ยเอาเช้าจอมวยอ่ะเฮ้ยนี่หัวมาอภูพยองเนี่ยเชียร์สัวอะไรล่ะมันตีอู้กว่ามวยเนี่ยเปล่าจีไรจอช่วงเนี่ยไปสู้นี่เชียร์เชียร์เนี่ยอุ้งจะก้าวรอต้องก้าวจีจีเนี่ยแค่ท่าเราตุยยังเฮ้ยเดี๋ยวเหรอที่เชียร์ไม่เพียงไหมอันนี้เนี่ยเรียนนี่เลยล้านอย่างเจียวเนี่ยกูนี่เนี่ยไปเชียร์เนี่ยเลยอ่ะเอ็งอยู่จีไรจอ เอ็งยังนัดเจอเอ็งเอ็งยังเนี่ยนี่ประมาณหน่วยช่วยหน่วยช่วยทุนนี่เป็นไหมเอ็งยังบอกว่าชีเลียเป็นคนดีอ่ะรอที่จะวิ่งวิ่งชีนี่ออกมาเป็นอ่ะพอจะเปลี่ยนเบาจะกลับมาป่วยนี่เปล่าจะช่วยจะการีอ่ะเปลี่ยวจ้าลุนนี่เนี่ยพี่นี่เอาเที่ยววิ่งเบาหาอ่ะรอจะกลับมาชีทำมาชีฮัลลาฮินนี่เนี่ยเปล่าจะนอนรู้ต้องยาวตาเช่นเบาจะกลับไปมาชีเอลูกจะกู้ซาเบากลียานี่เขาก็มีเอาต้องยาวสลงวิ่งแค่ไรจ้าเช่นเนี่ยเ
လေးတစ်ချက်တည်းစက်သိန်းချလာအောင်ကြားလိုက်ကြတယ်တော့ရောက်တာဓမီတွေကင်ထားပြီးတော့ပူကက်နေချိန်မှာကြော်မျိုးကဟဲ့နီရီတန်ကြားလိုက်တယ်မလားကြားလိုက်လားမင်းတို့အေးကြားတယ်ကွာဒါငါရဲ့ဥငယ်အတန်ပဲကွာဟာဟုတ်လို့လားရောက်နေရဟုတ်ပါတယ်ဆိုမိုးကြီးရဲ့ငါဦးလေးရဲ့အတန်တော့ငါသိပါတယ်ကွာကျွန်တော်တို့တုံရောက်ဥငယ်ရဲ့အတန်ကြားလိုက်တာကြောင့်အားတက်သွားပြီးတော့အိမ်တဲကိုဝင်လာခဲ့လိုက်ကြတယ်အိမ်တဲကိုရောက်တော့နှာခေါင်းတဲကိုညှိစွစွအပုတ်နဲ့ကိုပြိုအန်ကျင်စရာကောင်းလောက်တဲ့အထီကိုရလိုက်ကြတယ်အဲ့ရဲ့ချင်းမင်းတို့ဘသူတွေလဲဒီကိုဘာလာလောက်ကြတာလဲအတန်အော်ဟောကြီးနဲ့အပေါ်ထက်စီကကြားလိုက်ကြရတယ်။ကြော်မျိုးနဲ့မိုးကြီးကိုကြည့်လိုက်တော့မျက်နှာတွေမှာသွေးမရှိတော့တလို့ဖြူပက်ဖြူရော်ဖြစ်နေကြပြီ။တကူလုံးလည်းတဆန်းဆက်တုံနေတယ်။ဒီကောင်လေးကြောက်နေမှန်းသိလို့ကျွန်တော်ကပဲ။ဟဲ့ကောင်လေးမင်းတို့ငါပြောတာအမှတ်မိရဲ့မို့လား။ဒီလိုညတွေမှာတရေချောက်ခံရရင်မကြောက်ပြပါနဲ့လို့လေပုံမှန်အနေထားနေ။ပြောတာပြောလိုက်ရတာပါတကယ်တော့ကျွန်တော်ကလည်းစိတ်ထဲမှာတော့တော်တော်ကြောက်နေပြီ။စောချွေးရောင်ပြန်နေပြီ။
Tapi memang cakap yang bukan dia sura jauh segugur tinta apa je. Jangan lupa yang ada layar botak siu, jauh ini kerja ni tersen terlakir. Lihat mahu jauh jauh kau yang pergi macam ni, siapa tahu kita lupa mah memang kita ni orang yang udah lajai. Orang yang bawa kita lah, bawa mana mahu bu, tapi dah lawan itu lawan lomio, dah kau lupa ni biar, jauh bawa si tempat ni. Nampi mian lawan ni ah, bawa mana kau bawa biar biar ni. มาเก้าสัวแต่ก่อนอ่ะเทวีตาอุ้งเงยแค่นั้นกูจะต้องใช้เนี่ยเจ้าจะนอรุตีไล่ไปเลยอุ้งเงยเทวีสุราตีจ้าบ่าวีป้าปุตตีจ้าตัวเดลสุรอุ้งเงยไปมาน่าจะที่ทัวร์ไซเนี่ยทุกเช้าเนี่ยติดตาช่างช่วยจ้าไม่พี่เจมิโนบาลาโลจ้าเลยไปดูเลยเอ้ยเทวีตาลองยามีไล่จ้าไม่พี่เจตอนนี้จะนอนเลยเยสุบิโอจะนอรุอุ้งเงยเราลาขอรับว่า อุ้งเงยเราจะนอนในตู้เพียงเท่าไหร่บ้างฮ่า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 เนี่ยนู้นหรือว่างานรุ่นเนี่ยเรื่องเวลาเบี้ยงเอาสกัดลูกงานรุ่นอยู่ท่าไรจ้ะไอ้ล่ะบ้าเสียเลยอะคุณจะขาจ้าไรช่างอะไรก็รอไอ้ลูดีเราสิมาแต่ไม่เข้าไปเนี่ยไปอาทัวร์ลาเรอแต่อ๋อสาวปีเนี่ยไม่มาอีเดียวยังแต่ไม่พี่เจไอ้ยังแต่จะเอาไม่ยาอะไม่รู้เปล่าอย่างนี้รู้เปล่าไม่เก็บเอาเปล่าเก็บเอา อ๋อนานี่ไรดอกว่ามวยแต่เจ้าลูดีเราอย่าใส่สูตรลูกปงเสน่ห์แล้วจะไปกูสั่งเบียวมวยโอ้เป็นลูกตลุ่มอยู่อวี๋อันนี้แล้วกูเล่าเช่นไรเจมวยเดียวลีบอมยาวจะตัวเบียวลุ้นเส้นตัวกาเอ็งยังเนี่ยมาใช้ท่าเลยจะอุกังคงอาจูเน่วันไปจะเจ้าทุ่งวินตัวเลยฮะมวยจะนอนใช้ตัวเนี่ยอะไรไปไหมมวยยาวเราตะขี้กินเนี่ยตุ้ยตีเบียวเอ็งเนี่ยจะอุจูเวดันเลยเนี่ย วันไปเปล่ากันจะดูจ้าเบียวแต่ส่งช่องตัวเก๋ดาวมีเนี่ยจอมอยู่อ่ะยินดีอ่านน้องตามกางตัวมือลูกไม่ใช่ไหนน้องเบเน่แอนซาไลจอยจอมอยู่อันนี้อ๋อไม่อ่ะพี่จะดาวอ๋อรีบไปกูมีอยู่ผู้กองเลยจ้าเบียวที่ลุยจะดาวบอกอ๋อรีบล้างชาเลยที่ลุยอยู่แต่ไม่ที่ลุยอยู่แต่ไม่คลิปเดียวเองใช่ก้าพี่กันเนี่ยสุ่ยจอมอยู่เอเบียนี่บอกท่านลากเก๋ดาวมีอะไรเจ๊จอมอยู่เดียวแต่ที่ลุยพี่เบียว น้องกูเลิกาเลิกาได้เปลี่ยนเส้นอะไรเจ๊แต่ดีลุ่นเนี่ยจอมอยู่เดียวเลิกาที่มาช่วยนี่เบียวจ้าเองเลิกาเองมีสิ่งอันนี้เอากูจะวงกูเนี่ยเปลี่ยนใจตัวเลยจะโน้ตเลยจอมอยู่เปลี่ยนใจตัวยาน้องกูปีไล่ตัวเบียวเอาอย่างลูจอมอยู่มีอะไรมาตัวใหญ่เนี่ยมาเป็นเรื่องนี้เลยจอมอยู่เอ็งลองเปลี่ยนใจเลยใช่เนี่ยเลิกาเองเอาที่โอคงเนี่ยสามีเบียวกังเกิดตัวก้าเอาหน้าเนี่ยเงี้ยเป็นอภิโภคทันเนี่ย มีโนริงาเนี่ยมีเดียวเวลาจ่ายงาเอวเลยเงียบเบาเล่าใจงาต้องเลยสกัดมีโนกงโลเชื่อมาเท้ามีโอเลยตั้มไหมมีโอเลยงาตั้มไหมไอ้ลูกอันนี้สอปอมาทายนี่เล่าเก่าอย่างมาจะทายเบียวลีกาได้จะโนชิอาซิโอที่อยู่ในเส้นลากเลยมีโองาตั้มไหมมีโองาตั้มไหมไอ้ยังแต่ในจูน่าละเล่าเก่าอีกเจ้าจะโนเอ็นที่อันนี้ชิดมีอาโกงทบียวเปลี่ยนไปทั้งเคย จะน้อยเล็กเท่ามาจะมีเล่มเปล่าลายอันเองเนี่ยลายอันเนี่ยดูมองนี่เลยโตเทวพี่ล้านเนี่ยวันใดเคยไรเด็กพี่ล้านเนี่ยน้ากูจีไรโตไอ้ลูดีกาล้านอ่ะจะน้อยเนี่ยมันแล้วมันแก่มาเนี่ยเราอีพี่วิโอไล่ล้านนี่อ่ะเชี่ยเลยตะกอนยังเชี่ยเราเช่าหนีไปจะน้อยเลยเชี่ยอุดยาโตเทมาเลยตะขาเมาตะขาเนี่ยอัตตาลูกพี่นี่ยัยพี่ล้านเนี่ยโตเสร็จแล้วเช่าโต อาจจะกังเกงจะเจมังก็สู้ทุนได้ยากเจ้าอยู่เสียวมีสองชาวลูจงปูไล่ตะลุ่มอยู่ตะกูล้อเลยโซชีเปียมอยู่มีอายุนี้เลยมาเตะกวยวุ่นวานเนี่ยโตเสียเอโซกาลามาจีโปโก้น้ากูเล่จีบอยู่เพียบีจะพักกาเลยลูเชนเอให้เวลามาจีโปมาเชียงเพียงสามมันนี่ล่ะเลยกงกาอีบอเพราะแต่เมื่อเช้นสแลนดูลียาโรที่มาเป็นพิศดารมาวีน่าเสียไปแค่ใจเพราะแต่เดียวเช่นสีแดงกูอัตุเวจีสุดเดชีบาร์เช่น